މީހާ ގޮވައިގެން ވަންނަކަން ތަހުގީގަށް ފާހަގަކުރެވިފައިވޭ. މިދެންނެވުނު ހަލަވެލި ގޯޅިއަކީ މި މައްސަލާގަ ތުހުމަތުކުރެވޭ ފަރާތްތަކުން ވަގުތު ހޭދަކުރާ ގޯޅިއެއްކަން ތަހުގީގަށް މިހާތަނަށް ލިބިފައިވާ މައުލޫމާތުތަކުން އެނގޭ. އެއަށްފަހު ހަލަވެލި ގޯޅީގަ ހުރި ގެޔަކަށް ވިކްޓިމް ވެއްދުމަށްފަހު، ހަމީހުން ހިމެނޭ ގުރޫޕަކުން އެގެޔަށް ވަދެ، އެމީހާއަށް ވަޅިން ބިރުދެއްކުމަށްފަހު، އެމީހާ ބަރަހަނާކޮށް، ފޮޓޯ ނަގާ ވީޑިއޯކޮށް، އެމީހާގެ މޮބައިލް ފޯނު އަތުލުމަށްފަހު، އެމީހާގެ ބީއެމްއެލް އެކައުންޓުގައި ހުރި ގިނަ އަދަދެއްގެ ފައިސާ މިދެންނެވުނު މީހުންގެ ތެރޭގައި އިސްކޮށް ހަރަކާތްތެރިވެފައިވާ މީހާގެ އެކައުންޓަށް ޓްރާންސްފާ ކުރުވާފައިވާކަން އަޅުގަނޑުމެން ތަހުގީގަށް މިހާތަނަށް ލިބިފައިވާ މައުލޫމާތުތަކުން އެނގޭ. އެއަށްފަހު ގާކޮށީގަ ހުންނަ ބީއެމްއެލްގެ އޭޓީއެމްއަށް ގޮސް އެ ފައިސާ ނަގާފައިވާކަން މިހާތަނަށް ތަހުގީގަށް ބެލި ބެލުމުން އަޅުގަނޑުމެންނަށް ވަނީ ފާހަގަކުރެވިފަ. އޭގެ ފަހުން ވިކްޓިމްގެ ފޯނު އަތުލުމަށްފަހު، އެމީހާގެ ބަރަހަނާ މަންޒަރު ދައްކުވައިދޭ ފޮޓޯއާއި ވީޑިއޯ އެމީހުންގެ އަތުގައި ހުރި ކަމަށް ބުނެ، އިތުރަށް ފައިސާ ހޯދުމަށް ޑިމާންޑް ކުރުމަށްފަހު ވިކްޓިމް އެތަނުން ފޮނުވާލާފައިކަން އަޅުގަނޑުމެންނަށް ތަހުގީގަށް މިހާތަނަށް ބެލި ބެލުމުން ކަށަވަރު ކުރެވިފައިވޭ. މި ހާދިސާގެ މައުލޫމާތު މި މައްސަލާގެ ވިކްޓިމައިޒް ފަރާތުން ފުލުހުންނަށް ރިޕޯޓް ކުރުމުން އެރޭ މާލެތެރެ ޕެޓްރޯލް ކުރަން އުޅުނު ގަލޮޅު ޕޮލިސް ސްޓޭޝަނުގެ ފުލުހުން އެރޭ ގާތްގަނޑަކަށް 2 ގަޑި 30 މިނެޓް އެހާކަން ހާއިރު މި މައްސަލާގެ ތުހުމަތު ކުރެވޭ ދެ މީހަކު މަގުމަތިން ފެނިގެން ހުއްޓުވާ، އެމީހުންގެ ހަށިގަނޑު ބަލާ ފާސްކުރި ކުރުމުން މީގެ ތެރެއިން އެކެއްގެ އަތުން މި މައްސަލާ ގުޅުންހުރިކަމަށް ޝައްކު ކުރެވޭ ގިނަ އަދަދެއްގެ ފައިސާ ފެނިފައިވޭ. އަދި މީގެ އިތުރުން މި ހާދިސާގެ އަނިޔާ ލިބުނު ފަރާތުގެ އަތުން ފޭރިގަނެފައި މޮބައިލް ފޯނު ހަލަވެލި ގޯޅީގައި ހުރި މި ދެންނެވުނު ދެ މީހުންނާ ގުޅުންހުރި ގެޔަކުން ފުލުހުން ހޯދާފައިކަން ފާހަގަކޮށްލަން. މި މައްސަލަ ތުހުމަތުގެ 27 އަހަރުގެ ފިރިހެނަކާއި 28 އަހަރުގެ ފިރިހެނަކު ފުލުހުންގެ ބެލުމުގެ ދަށުގައި ހައްޔަރުކޮށް، މި މައްސަލަ މިހާރު ދަނީ ތަހުގީގު ކުރެވެމުން. މީގެ އިތުރުން 2021 އޮކްޓޯބަރު 21 ވަނަ ދުވަހު ވަގުތެއްގަ އަލިކިލެގެފާނު މަގުގައި ހުންނަ ގެސްޓް ހައުސްއަކަށް ފިރިހެނަކު ވައްދާ އޭނާ އޮރިޔާންކޮށް، ފޮޓޯއާއި ވީޑިއޯ ނަގާ އޭނާގެ މޮބައިލް ފޯނާއި ކޭޝް ކާޑު އަތުލައި، އޭނާ ބިރުދައްކައިގެން އޭނާގެ ކޭޝް ކާޑު އަތުލުމަށްފަހު، ކޭޝް ކާޑު ބޭނުންކޮށްގެން އޭނާގެ އެކައުންޓުން ގިނަ އަދަދެއްގެ ފައިސާ ފޭރިގެންފައިވާ މައްސަލައެއް ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ހުށަހެޅިފައިވޭ. މި މައްސަލަ މި ހިދުމަތަށް ރިޕޯޓްކޮށްފައިވަނީ 2021 އޮކްޓޯބަރު 26 ވަނަ ދުވަހުކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. މި މައްސަލަ ތަހުގީގުގައި މިހާތަނަށް ހޯދި ހޯދުންތަކުން ކުށްކުރުމުގެ އަމަލީ ގޮތުން ހަތަރު މީހަކު ބައިވެރިވެފައިވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައިވޭ. މި މައްސަލަ ތަހުގީގުގައި މިހާތަނަށް ބެލި ބެލުމުން މައްސަލާގެ ވިކްޓިމައިޒްވި ފަރާތުން މައްސަލާގެ ތުހުމަތުކުރެވޭ ބައެއް މީހުންނާއި ސޯޝަލް މީޑިއާ އެޕްލިކޭޝަނެއް މެދުވެރިކޮށްގެން ޗެޓުކޮށް ހަދާފައިވާކަން ތަހުގީގަށް ފާހަގަކުރެވިފައިވޭ. މިގޮތުން ޗެޓްކޮށްގެންނާއި ފޯނުން ގުޅައިގެން ގާތް ގުޅުން ދެ ފަރާތުގެ މެދުގައި އުފެއްދުމަށްފަހު ބައްދަލުކުރަން ބޭނުންވާ ކަމަށް ބުނެ، ބައްދަލުކުރުމަށް ތަނަކަށް ގޮސްފައިވާކަން ތަހުގީގަށް މިހާތަނަށް ބެލި ބެލުމުން މައުލޫމާތު ލިބިފައިވޭ. އެވަގުތު ބައްދަލުކުރަން ހަމަޖެހިފައި ތަނުގައި މައްސަލާގެ ތުހުމަތުކުރެވޭ އިތުރު މީހުން ގޮސް ތިބޭކަން ތަހުގީގަށް ފާހަގަކުރެވިފައިވޭ. އޭގެ ކުޑައިރުކޮޅެއް ފަހުން މި މައްސަލާގެ ތުހުމަތުކުރެވޭ ފަރާތާއި މައްސަލާގެ އަނިޔާ ލިބުނު ފަރާތް އެ ސަރަހައްދުގައި ހުންނަ ގެސްޓް ހައުސްއެއްގެ ތެރެއަށް ވަންނަ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިފައިވޭ. އަދި ހަމައެއާއެކު އޭގެ ކުޑައިރުކޮޅެއް ފަހުން އެ ސަރަހައްދުގައި ތިބި މައްސަލާގެ ތުހުމަތުކުރެވޭ ކުރިން މިދެންނެވުނު އިތުރު ފަރާތްތައް މިދެންނެވުނު ގެސްޓް ހައުސް ތެރެއަށް ވަންނަކަން ތަހުގީގަށް ފާހަގަކުރެވިފައިވޭ. އަދި އެފަހުން ގެސްޓް ހައުސް ތެރެއަށް އަނިޔާ ލިބުނު މީހާ ގޮވައިގެން ވަތް މީހުންގެ ތެރެއިން އެކަކު މި ގެސްޓް ހައުސް ތެރެއިން ނުކުމެ، އެ ސަރަހައްދުގައި މަޑުކޮށްގެން ހުންނަ އިތުރު މީހަކާއެކު ސައިކަލްގައި މާލޭގެ އެކި ސަރަހައްދުތަކަށް ހުންނަ އޭޓީއެމްތަކަށް ދާކަން ތަހުގީގަށް ފާހަގަކުރެވިފައިވޭ. އަދި އޭޓީއެމްތަކަށް ގޮސް، އޭޓީއެމްތަކުން ވިކްޓިމްގެ ކޭޝް ކާޑު ބޭނުންކޮށްގެން ގިނަ އަދަދެއްގެ ފައިސާ ނަގާފައިކަން މިހާތަނަށް ތަހުގީގަށް ބެލި ބެލުމުން އެނގިފައިވޭ. މި މައްސަލާގެ ވިކްޓިމްގެ ކޭޝް ކާޑު ބޭނުންކޮށްގެން އޭޓީއެމްތަކުން ފައިސާ ނެގުމަށްފަހު އެނބުރި ކުރިން މިދެންނެވުނު ގެސްޓް ހައުސްއަށް މިދެންނެވުނު ފަރާތްތަކުން ގޮސް، ވިކްޓިމް ބަރަހަނާކޮށް، އެ ފަރާތުގެ ފޮޓޯއާ ބަރަހަނާ ވީޑިއޯ ކުރުމަށްފަހު ފުލުހުންނަށް މައްސަލަ ރިޕޯޓް ކޮށްފިނަމަ، އެ ވީޑިއޯތަކާއި ފޮޓޯތައް ލީކްކޮށްލާނެ ކަމަށް ބުނެ، އެ ފަރާތަށް ބިރުދެއްކުމަށްފަހު ވިކްޓިމް ސަރަހައްދުން ފޮނުވާލާކަން ތަހުގީގަށް ލިބިފައި މައުލޫމާތުން އެނގޭ. މިދެންނެވުނު ހާދިސާ ހިނގުމަށްފަހު މިކަމުގެ އަމަލީ ގޮތުން ބައިވެރިވެފައި ފަރާތްތައް ގުޅިގެން މިއަމަލުގައި ވިކްޓިމައިޒްވާ ފަރާތްތައް އެކި ދުވަސް މަތިން ފޯނުކޮށް، ބިރުދައްކާ އެފަރާތުގެ ބަރަހަނާ ފޮޓޯއާއި ވީޑިއޯތައް އެމީހުންގެ އަތުގައި ހުރިކަމަށާއި، އެ ފަރާތްތަކުން އެދޭ މިންވަރަކަށް ފައިސާ ނުދީފިނަމަ، އެ ފޮޓޯތަކާއި ވީޑިއޯތައް ވިކްޓިމްގެ އާއިލާގެ މެމްބަރުންނަށް ފޮނުވާނެ ކަމަށް ބުނެ، ބިރުދައްކައި ބްލެކްމެއިލްކޮށްގެން ގިނަ އަދަދެއްގެ ފައިސާ ހޯދަން މަސައްކަތްކޮށްފައިކަން މި މައްސަލާގެ ތަހުގީގު ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައިވޭ. މި މައްސަލާގެ ތުހުމަތުގެ 31 އަހަރުގެ ފިރިހެނަކާއި 29 އަހަރުގެ ފިރިހެނަކު ކޯޓު އަމުރެއްގެ ދަށުން ހައްޔަރު ކުރެވިފައިވޭ. ހައްޔަރު ކުރެވުނު ދެމީހުންނަކީ ވެސް މީގެ ކުރިން ތަފާތު ކުށްތަކުގެ ތުހުމަތުގެ ފުލުހުންގެ ބެލުމުގެ ދަށުގައި ހައްޔަރު ކުރެވި، އެމީހުންގެ މައްސަލަ ތަހުގީގު ކުރެވިފައި ފަރާތްތައްކަން މި ފުރުސަތުގައި ފާހަގަކޮށްލަން. މި މައްސަލާގެ އިތުރުން 2021 އޮކްޓޯބަރު 16 ވަނަ ދުވަހުން ފެށިގެން ނޮވެމްބަރު 17 ވަނަ ދުވަހާ ހަމަޔަށް މީސް މީޑިއާގެ އެޕްލިކޭޝަނެއް ކަމުގައިވާ ސްނެޕްޗެޓް މެދުވެރިކޮށް، ވާހަކަ ދައްކައި އޮޅުވާލައިގެން އެކި މީސްމީހުން ވިލިމާލޭގެ ހުންނަ ގެސްޓް ހައުސްއަކަށް ގެންދިއުމަށްފަހު ހުއްދަނޫން ގޮތުގައި ހިފަހައްޓައި، ގުރޫޕް ހަދައިގެން ތޫނު ހަތިޔާރު ބޭނުންކޮށްގެން އެފަރާތްތަކަށް ބިރުދައްކާ ބަރަހަނާކޮށް، ބަރަހަނާ މަންޒަރު ފެންނަ ފޮޓޯއާ ވީޑިއޯކޮށް، ފައިސާ ފޭރެމުންދިޔަ ތިން މައްސަލައެއް ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ހުށަހެޅިފަވޭ. މިއަމަލު ހިންގުމުގެ ވިލިމާލޭގެ ހަރަކާތްތެރިވަމުން ގެންދާ ކުށްކުރާ ނެޓްވޯކެއް ތަހުގީގަށް ފާހަގަކުރެވިފަވޭ. މިދެންނެވުނު ނެޓްވޯކްގައި ހިމެނޭ ފަރާތްތަކުގެ ތެރެއިން ތަހުގީގަށް މިހާތަނަށް ދެނެގެނެފައިވާ މީހުންނަކީ ވައްކަމާ ފޭރުމާއި އަދި މަސްތުވާތަކެތީ ކުށުގެ ތުހުމަތުގައި މީގެ ކުރިން ހައްޔަރުކުރެވިފައިވާ މީހުންކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. މި ނެޓްވޯކްގައި ހަރަކާތްތެރިވަމުންދާ ފަރާތްތަކުގެ ތެރޭގައި ފިރިހެނުންނާއި އަންހެނުން ހަރަކާތްތެރިވަމުންދާކަން ފާހަގަވޭ. އެގޮތުން 18 އަހަރު ނުފުރޭ ކުޑަ އަންހެން ކުއްޖަކު ވެސް މި ކުށުގެ އަމަލު ހިންގުމުގައި މި ނެޓްވޯކްގެ ފަރާތުން ބައިވެރިކުރުވާކަން ތަހުގީގަށް މިހާތަނަށް ލިބިފައިވާ މައުލޫމާތުތަކުން އެނގޭ. މިދެންނެވުނު ނެޓްވޯކް އާއްމުކޮށް މީހުން ގެންދަނީ ވިލިމާލޭގައި ހުންނަ މެލޭމާ ނަމަކަށް ކިޔާ ގެސްޓް ހައުސްގެ ކޮޓަރިތަކަށްކަން ތަހުގީގު ފާހަގަކުރެވިފައިވޭ. ނަމަވެސް މީގެ އިތުރުން މާލެއާއި ހުޅުމާލޭގައި ހުންނަ ގެސްޓް ހައުސްތަކަށް ވެސް އެކި މީހުން ގެންގޮސްގެން އެ މީސްމީހުންގެ އަތުން ބޮޑެތި އަދަދުތަކުން ފައިސާ ފޭރިގެންފައިވާކަން ތަހުގީގަށް މިހާތަނަށް ލިބިފައިވާ މައުލޫމާތުތަކުން އަޅުގަނޑުމެންނަށް ކަށަވަރު ކުރެވޭ. މިގޮތުން 2021 އޮކްޓޯބަރު 16 ވަނަ ދުވަހާއި، 2021 ނޮވެމްބަރު 7 އަދި 17 ވަނަ ދުވަހު މިދެންނެވުނު ވާވު މެލޭމާގެ ގޭގައި ހުންނަ ގެސްޓް ހައުސްއަކަށް ތިން މީހަކު ގެންގޮސް ތޫނު ހަތިޔާރު ބޭނުންކޮށްގެން ބިރުދައްކައި، ގަދަކަމުން ބަރަހަނާ މަންޒަރު ފެންނަ ފޮޓޯ ނަގައި، ވީޑިއޯކޮށް، ފައިސާ ފޭރުނު މައްސަލައެއް ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ހުށަހެޅިފައިވާކަން ފާހަގަކޮށްލަން. މިދެންނެވުނު ތިން މައްސަލައިގައި ވެސް ހަރަކާތްތެރިވެފައިވަނީ މިދެންނެވުނު ނެޓްވޯކްގައި ހަރަކާތްތެރިވަމުންދާ މީހުންކަން މިހާތަނަށް ލިބިފައިވާ މައުލޫމާތުތަކުން ތަހުގީގަށް ފާހަގަކުރެވިފައިވޭ. މިދެންނެވުނު ތިން މައްސަލައިގެ ތުހުމަތުގެ ކޯޓު އަމުރުގެ ދަށުން ތިން މީހަކު މިހާތަނަށް ހައްޔަރުކުރެވިފައިވާކަން ފާހަގަކޮށްލަން. މިގޮތުން މައްސަލައިގެ ތުހުމަތުގެ ހައްޔަރުކުރެވިފައިވަނީ 21 އަހަރުގެ ދެ ފިރިހެނުންނާއި 18 އަހަރުގެ ފިރިހެނެއްކަން ފާހަގަކޮށްލަން. ހައްޔަރުކުރެވިފައި މިދެންނެވުނު ތިން ފަރާތަކީ ވެސް މީގެ ކުރިން ތަފާތު އެކި މައްސަލަތަކުގެ ތުހުމަތު ކުރެވިގެން ފުލުހުންގެ ބެލުމުގެ ދަށުގައި ހައްޔަރުކުރެވިފައިވާ ފަރާތްތައްކަން ފާހަގަކޮށްލަން. މީގެ އިތުރުން 2021 ޑިސެމްބަރު 4 ވަނަ ދުވަހުގެ ދަންވަރު ވަގުތެއްގައި ތިން މީހަކު ބައިވެރިވެގެން ހުއްދަނޫން ގޮތުގައި މީހަކު ހިފަހައްޓާ ގަލޮޅު ބޮޑުރަސްގެފާނު މަގުގައި ހުރި ގެއެއްގެ ތެރެއަށް އެ މީހާ ގަދަކަމުން ވެއްދުމަށްފަހު، އެ މީހާ ގައިގަ ތަޅާ އަނިޔާކޮށް، އެ މީހާގެ އެކައުންޓުގައި ހުރި ގިނަ އަދަދެއްގެ ފައިސާ ފޭރިގެންފައިވާ މައްސަލައެއް ފުލުހުންނަށް ހުށަހެޅިފައިވޭ. މި ހާދިސާ ހިނގައިގެން އުޅޭ ކަމަށް މައުލޫމާތު އާއްމު ފަރާތަކުން ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ރިޕޯޓް ކުރުމާ އެކު، މާލެތެރޭގައި ޕެޓްރޯލް ކުރަމުން ދިޔަ ފުލުހުން ހާދިސާ ހިނގައިގެން އުޅޭ ތަނަށް ގޮސް މައުލޫމާތު ލިބުނު ސަރަހައްދަށް ދިޔައިރު، މި އަމަލު ހިނގި ކަމަށް ތުހުމަތު ކުރެވޭ ތިން މީހަކު އެ ސަރަހައްދުން ފެނިގެން، އެ ތިން މީހުން ފުލުހުން ބެލުމުގެ ދަށަށް ގެނެފައިވޭ. އިސްވެދެންނެވުނު ތިން މީހުން ހުއްޓުވައި، އެ މީހުންގެ ހަށިގަނޑު ބަލާ ފާސް ކުރުމުން، މި މައްސަލައާ ގުޅުން ހުރި ކަމަށް ބެލެވޭ ގިނަ އަދަދެއްގެ ފައިސާ އޭނާގެ އަތުން ފެނިފައިވޭ. މި މައްސަލަ ތަހުގީގު މިހާތަނަށް ބެލިބެލުމުން މިކަން ހިނގަން މެދުވެރިވެފައި ވަނީ، ހަށިވިއްކުމުގެ ވިޔަފާރި ތެރޭ އުޅޭ އަންހެނަކަށް މި މައްސަލައިގެ ވިކްޓިމައިޒް ވި ފަރާތުން ފޯނުން ގުޅައިގެން ބައްދަލުކުރަން އެދުމުން ކަން ތަހުގީގަށް މިހާތަނަށް ލިބުނު މައުލޫމާތުން އެނގޭ. އެއަށްފަހު އިސްވެދެންނެވުނު އަންހެން މީހާ ވިކްޓިމައިޒް ވި ފިރިހެން މީހާޔަށް އޮޅުވާލައިގެން ކޮޓަރިއަކަށް ގެންގޮސް، އިތުރު ދެ މީހަކު އެ ކޮޓަރިއަށް ގެނެސް، ތިން މީހުން ބައިވެރިވެގެން ތޫނު ހަތިޔާރުން ބިރުދެއްކުމަށްފަހު، އެ މީހާގެ އެކައުންޓުގައި ހުރި ގިނަ އަދަދެއްގެ ފައިސާ ފޭރިގެންފައިކަން މިހާތަނަށް މި މައްސަލަ ތަހުގީގު ކުރި ކުރުމުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައިވޭ. އަދި އެފަހުން އެމީހާ ވަޅިން ބިރުދައްކާ ވީޑިއޯ ކުރުމަށްފަހު މައްސަލައިގެ ފުލުހުންނަށް ރިޕޯޓް ކޮށްފިނަމަ އެ ވީޑިއޯތައް ލީކްކޮށްލާނެ ކަމަށް ބުނެ އިންޒާރު ދީފައިކަން ތަހުގީގުން ފާހަގަކޮށްލަން. މި މައްސަލަ ތުހުމަތުގެ 31 އަހަރުގެ ފިރިހެނަކާއި 35 އަހަރުގެ ފިރިހެނެއްގެ އިތުރުން 20 އަހަރުގެ އަންހެނަކު ހައްޔަރުކުރެވިފައިވޭ. ހައްޔަރުކުރުނު ތިން މީހުންނަކީ ވެސް މީގެ ކުރިން ތަފާތު ކުށްތަކުގެ ރެކޯޑުގެ އޮންނަ ފަރާތްތައްކަން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. މީގެއިތުރުން 2021 ނޮވެމްބަރު 26 ވަނަ ދުވަހުގެ 2:35 ހާއިރު 15 މީހުންގެ ގުރޫޕަކުން ބައިވެރިވެގެން ހުއްދަނޫން ގޮތުގެ ބަޔަކު ހިފަހައްޓާ އޭގެތެރެއިން ދެމީހެއްގެ ނުރުހުމުގެ ކާރަށް އަރުވައިގެން ގެންގޮސް، އެފަރާތްތަކަށް ޖިސްމާނީ ގޮތުން ބޮޑެތި އަނިޔާތަކެއް ކޮށްފައި މައްސަލައެއް ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ހުށަހެޅިފަވޭ. މި މައްސަލަ މި ހިދުމަތަށް ހުށަހެޅުމާ ގުޅިގެން މި މައްސަލަ އިތުރަށް ތަހުގީގު ކުރި ކުރުމުން މިކަމަކީ މާލޭ ގެޔަކުން ކޮށްފައިވާ ވައްކަމަކާ ގުޅޭ ގޮތުން ގުޅިގެން ހިނގި ހާދިސާއެއްކަން މިހާތަނަށް ބެލިބެލުމުން އަޅުގަނޑުމެންނަށް ވަނީ ފާހަގަކުރެވިފަ. މިދެންނެވުނު ވައްކަމުގެ މައްސަލަ 22 ނޮވެމްބަރު 2021 ވަނަ ދުވަހު ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ހުށަހެޅި، އެ މައްސަލަ ތަހުގީގު ކުރަމުން ދަނިކޮށް، ވައްކަމުގެ މައްސަލަ ހުށަހެޅި ފަރާތުން އިސްވެ ހުރެ، ވައްކަމުގެ މައްސަލައިގައި ތުހުމަތު ކުރެވޭ ބައެއް މީހުން ހޯދާ، އެ ފަރާތްތަކުން ވަގަށް ނެގި ކަމަށް ބުނާ ތަކެތި ހޯދުމުގެ ބޭނުމުގައި ދެ މީހަކު ކާރެއްގެ ޑިކީއަށްލާ ބަންދުކުރުމަށްފަހު، ހުޅުމާލެ ގެންގޮސްފައިކަން މިހާތަނަށް ތަހުގީގަށް ލިބިފައި މައުލޫމާތުތަކުން އެނގޭ. އެއަށްފަހު ހުޅުމާލެ މިދެންނެވުނު ކާރުގައި ގޮސް މާފަންނު ސަރަހައްދުގައި ހުރި ގެއެއްގެ ގަރާޖުގެ ތެރެއަށް މިދެންނެވުނު ދެމީހުން ވެއްދުމަށްފަހު ޖިސްމާނީ ގޮތުން ބޮޑެތި އަނިޔާތަކެއް މި ދެފަރާތަށް ދީފައިކަން އަޅުގަނޑުމެންނަށް ތަހުގީގަށް މިހާތަނަށް ލިބިފައި ހުރި މައުލޫމާތުތަކުން އެނގޭ. މި މައްސަލަ ތުހުމަތުގެ ހަތަރު މީހަކު ފުލުހުންގެ ބައްދަލުވުމުގައި ހައްޔަރު ކުރެވިފައިވޭ. މިގޮތުން މި މައްސަލައިގެ ތުހުމަތުގައި ހައްޔަރުކުރެވިފައިވަނީ 21 އަހަރާ 36 އަހަރާ ދެމެދުގެ ހަތަރު ފިރިހެނުން ކަން ފާހަގަކޮށްލަން. މި ދެންނެވުނު ހަތަރު މީހުންގެ ބަންދާ މެދު ގޮތެއް ނިންމުމަށް ފަނޑިޔާރު ކުރިމައްޗަށް ހާޒިރު ކުރުމުން މި ހަތަރު މީހުންގެ ތެރެއިން ތިން މީހުންގެ ބަންދުގެ މުއްދަތު ދަމަހައްޓާ ދީފައިވޭ. އަދި 30 އަހަރުގެ މީހާ ވަނީ ޝަރުތު ކުރުމަށްފަހު ބަންދުން ދޫކޮށްލާފައިކަން ފާހަގަކޮށްލަން. މި މައްސަލަ ތުހުމަތު ކުރެވިގެން ހައްޔަރު ކުރެވިފައިވާ ފަރާތްތަކީ ތޫނު ހަތިޔާރު ބޭނުންކޮށްގެން މާރާމާރީ ހިންގުމާ، ފޭރުމާ އަދި މަސްތުވާތަކެތި ބޭނުންކުރުމުގެ ކުށްތަކުގެ ރެކޯޑު އޮންނަ ފަރާތްތައްކަން ފާހަގަކޮށްލަން. މިކަމަކީ ދުރާލާ ރާވައިގެން ހިންގާފައިވާ ކުށެއް ނޫންކަމުގައި ވިނަމަވެސް، މި އަމަލު ހިންގުމުގެ ގުރޫޕަކުން ނިސްބަތްވާ ބަޔަކު ބައިވެރިވެފައިވާކަން ތަހުގީގަށް އެނގިފައިވޭ. މި މައްސަލައާ އަދި ކުރިން މިދެންނެވުނު ވައްކަމުގެ މައްސަލަވެސް މި ހިދުމަތުގެ ފަރާތުން މިދަނީ އިތުރަށް ތަހުގީގު ކުރަމުންކަން މި ފުރުސަތުގައި ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. އިންސްޕެކްޓަރ އޮފް ޕޮލިސް މުޙައްމަދު ލަތީފް ދެންމެ ހިއްސާކުރި ފަސް މައްސަލަޔާ އަދިވެސް ހުއްދަ ނޫން ގޮތުގަ ހިފަހައްޓާ ފައިސާ ފޭރިގެން ހުށަހެޅިފައިވާ އެހެން މައްސަލަތަކަށް ބަލާއިރުގަ، އެ ކޭސްތަކުން އަޅުމެންނަށް ތަހުގީގަށް ފާހަގަ ކުރެވޭ ކަންތައްތަކަށް، ބައެއް ކަންތައްތަކަށް ބަލާލާއިރުގަ، މީސް މީޑިއާ އެޕްލިކޭޝަން ކަމަށްވާ ސްނެޕްޗެޓާ، ޓެލެގްރާމް އަދި ވައިބާ ފަދަ ގްރޫޕްތަކުގަވެސް މިފަދަ ކުށްތަކަށް އަރައިގަންނަމުންދާ ފަރާތްތަކުން ހަރަކާތްތެރިވަމުންދާކަން އަޅުން ފާހަގަކޮށްލަން. މި ބާވަތުގެ މައްސަލަތަކުގަ އާންމު ގޮތެއްގަ މިކަން ހިނގަން މެދުވެރިވެފަ ވަނީ ތަފާތު ސޯޝަލް މީޑިއާ އެޕްލިކޭޝަންތައް ބޭނުންކޮށްގެން، އެކި އުމުރުފުރާގެ އަންހެން ކުދިން ވެސް ބޭނުންކޮށްގެން ޗެޓު ކުރުމަށްފަހުގަ ބައްދަލު ކުރުމަށް ބުނެ ގެސްޓް ހައުސްތަކަށާ އެހެނިހެން ތަންތަނަށް ވިކްޓިމައިޒްވާ ފަރާތް ދިޔުމުން އިތުރު ބަޔަކު އައިސް ހުއްދަ ނޫން ގޮތުގަ ހިފަހައްޓާ އެ ފަރާތްތަކަށް ބިރުދައްކާ ޖިނާއީ މަޖްބޫރު ކުރުވާ ވިކްޓިމައިޒްވާ ފަރާތްތައް ބަރަހަނާކޮށް ފޮޓޯޔާ ވީޑިއޯ ކުރުމަށްފަހުގަ އެ ފަރާތްތަކުގެ އަތުން ފައިސާޔާ މޮބައިލް ފޯނު ފަދަ އަގުބޮޑެތި ތަކެތި ފޭރިގެންކަން މިހާތަނަށް ހުށަހެޅިފައިވާ މައްސަލަތަކުގެ ތަހުގީގުތަކަށް ފާހަގަކުރެވިފައިވޭ. މިފަދަ މައްސަލަތަކުގަ ތުހުމަތުކުރެވޭ ފަރާތްތަކުން އަންހެން ކުދިން ބޭނުންކޮށްގެން ބަރަހަނާ ވީޑިއޯޔާ ފޮޓޯ ފޮނުވާ ޗެޓްކޮށް ވާހަކަ ދެއްކުމަށްފަހު، އޮޅުވާލައިގެން މީހުން ގެސްޓް ހައުސްތަކަށް ގެންދިޔުމަށްފަހު، ގްރޫޕް ހަދައިގެން ތޫނު ހަތިޔާރު ބޭނުންކޮށްގެން ބިރުދައްކާ، ގަދަކަމުން ބަރަހަނާ މަންޒަރު ފެންނަ ފޮޓޯޔާ ނަގާ ވީޑިއޯކޮށް، ފައިސާޔާ މޮބައިލް ފޯނު ފަދަ އެވަގުތަކު އެމީހެއްގެ އަތުގަ ހުންނަ އަގުބޮޑެތި ތަކެތި ފޭރެމުންދާކަން ފާހަގަކުރެވިފައިވޭ. މިގޮތަށް މިމީހުން މިކަން ތަކުރާރުކޮށް ކުރާ ކަމަށް ފާހަގަކުރެވެނީ، މިފަދަ މައްސަލަތަކުގަ ވިކްޓިމައިޒްވާ ފަރާތްތަކުން އެމީހުން ބްލެކްމެއިލް ކުރަމުން ފޮޓޯ ނެގުމުގެ ސަބަބުން ވިކްޓިމައިޒްވާ ފަރާތްތަކުން ފުލުހުންނަށް މައްސަލަ ހުށަނާޅާނެ ކަމަށް ތުހުމަތު ކުރެވޭ ފަރާތްތަކަށް ގަބޫލު ކުރެވިފަ އޮންނާތީ ކަމަށް ބެލެވޭ. އަދި މިގޮތަށް ވިކްޓިމައިޒްވެފައިވާ އިތުރު ފަރާތްތައްވެސް ހުރިދާނެ ކަމަށް ބެލެވޭ. އެހެންކަމުން އަޅުމެންގެ އެދުމެއް އެއީ މިގޮތަށް އެއްވެސް ކަމެއް ހިނގާފަ ނޫނިޔާ ފައިސާ ފޭރިގަނެގެން އެއްވެސް މައްސަލައެއް އޮތްކަމަށް ވަންޏާމު އެކަމުގަ އަޅުމެންނަށް ހަމަ އެއްބާރުލުން ދެއްވާ އަޅުމެންނަށް އެ މައްސަލަތައް ރިޕޯޓް ކުރަން. ސަބަބަކީ ހަމަ މިކަމުގަ އިތުރު ފަރާތް، މިފަދަ ކުށްތައް ކުރާ ފަރާތްތައް ހޯދާ، އެފަދަ ފަރާތްތަކަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާ އަދި އިންސާފްގެ ކުރިމައްޗަށް އެ ފަރާތްތައް ގެނައުމަކީ އެއީ އަޅުމެން އެންމެން މިވަގުތުގަ ވެސް ކުރަން ޖެހޭ ކަމެއް. އެކަމަށް އިތުރު ހިތްވަރެއް އަދި އިތުރު ބާރެއް އަޅުމެންނަށް ލިބިގެން ދާނެ ކަމެއް. މިބާވަތުގެ މައްސަލަތަކުގަ އަނިޔާ ލިބޭ ފަރާތްތަކުން ގިނަ ފަހަރަށް ފުލުހުންނަށް އެ މައްސަލައެއް ރިޕޯޓް ނުކޮށް ހުންނަކަން ފާހަގަކުރެވިފައިވޭ. މިގޮތަށް މައްސަލަ ރިޕޯޓް ނުކުރާ މައިގަނޑު ސަބަބެއްކަމަށް ތަހުގީގަށް ގަބޫލުކުރެވެނީ، އެ ފަރާތްތަކުގެ ބަރަހަނާ މަންޒަރު ދައްކުވައިދޭ ފޮޓޯ ނުވަތަ ވީޑިއޯ ތުހުމަތުކުރެވޭ ފަރާތްތަކުގެ އަތުގަ ހުރުމުން ކަމަށް ބެލެވޭ. އަދި ވިކްޓިމުން އެތަންތަނަށް ދަނީ އަމިއްލަ އިހްތިޔާރުގަ މުޅިން އެހެން މަގްސަދެއްގަ ކަމަށްވާތީ، ފުލުހުންނަށް އެކަމުގެ މައުލޫމާތު ދޭން ފަސްޖެހެނީ ކަމަށް ގަބޫލުކުރެވޭ. މިފަދަ މައްސަލަތައް ފުލުހުންނަށް ރިޕޯޓް ކުރާއިރުވެސް، އަސްލު ކަން ހިނގާދިޔަ ގޮތް ތަހުގީގަށް ކިޔައިދިނުމުގެ ބަދަލުގަ މުޅިން އެހެން ގޮތަކަށް ހާދިސާގެ ވާހަކަ ބަދަލުކޮށްގެން ކަމުގެ ހަގީގަތް އޮޅޭ ގޮތަށް އެ މައުލޫމާތު ތަހުގީގާ ހިއްސާ ކުރާކަން އަޅުމެންނަށް މިފަދަ މައްސަލަތައް ތަހުގީގު ކުރުމުގެ ތެރޭގަ ފާހަގަކުރެވިފައިވޭ. ދެން މިބުނި ގޮތަށް ބައެއް ފަހަރަށް ޖިންސީ ނިޔަތެއް ނޫނީ އެދުމެއް އޮވެގެން ވިކްޓިމައިޒްވާ ފަރާތްތަކުގެ އިތުރުން، އަނެއް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް މުހައްމަދު ލަތީފް ވެސް ފާހަގަ ކުރި ގޮތަށް ވައްކަން ކޮށްފައިވާ ކަމަށް ބެލެވޭ މީހަކު ގަދަކަމުން ހުއްދަ ނޫން ގޮތުގަ ހިފަހައްޓައިގެން އެ މުދާ ހޯދުމުގެ ގޮތުން އަނިޔާކޮށްފައިވާ މައްސަލައެއް ވެސް ފާހަގަ ކުރެވޭ. މިފަދަ ކަންތައްތަކާ ގުޅިގެން އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެންމެހާ ފަރާތްތަކަށް އަމިއްލައަށް މިފަދަ ހާދިސާއެއް ދިމާވެގެން ވެސް އަމިއްލައަށް ފިޔަވަޅު އެޅުމުގެ ބަދަލުގަ ފުލުހުން ފުލުހުންނަށް މައުލޫމާތު ދީ އެއްބާރުލުން ދިނުމަށާ އަދި މިފަދަ ކަންތައްތަކުގަ ވެސް ބުއްދި އިސްކޮށް، ފުލުހުން މެދުވެރިވެގެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށް އެންމެހާ ރައްޔިތުންނަށް އިލްތިމާސް ކުރަން. މިހާ ހިސާބަށް އަނެއް މި މައްސަލާގަ ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް އޮތިއްޔާމުން އެ ސުވާލުތަކަށް ފުރުސަތު ދޭނަން. އަޅުމެން އެންމެ ފުރަތަމައިނުން ކޮންމެ ފަރާތަކަށް ވެސް އެއް ސުވާލު ދެން. އެއަށްފަހު އެ ސުވާލު ބުރު ނިމުނީމަ އިތުރަށް ސުވާލެއް އޮތިއްޔާމުން ވަގުތު ތަންދޭ ކަމަށް ވަންޏާމުން އެ ސުވާލަކަށް އަޅުމެން ދާނެ. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުން އަތުގެ އެބަ ލިސްޓެއް، ޖަޒީރާއިން ފަޒީން އެބަތަ އެއްވެސް؟ ނެ. ރާއްޖެ ޓީވީ ސިމާހާ. އާދެ، އަޅުގަނޑުގެ ސުވާލަކީ، މިއަހަރުގެ މިހާތަނަށް ބަލާކަމުގަ ވާނަމަ، ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، މިފަދަ ކިތައް މައްސަލަ ހުށައެޅިފަވޭތޯ؟ އަދި އަޅުގަނޑުމެން މިހާރު ބަލާކަމުގަ ވާނަމަ، މިފަދަ މައްސަލަތައް ހުށައެޅޭ މިންވަރު އެބަ އިތުރުވެގެންދޭ. އަޅުގަނޑުމެންނަށް މިފަދަ ހާދިސާތަކުގެ މައުލޫމާތުތައް ލިބިގެންދާއިރު، ކިހާވަރަކަށް ތިބޭފުޅުން މި ކަންތައްތައް ހުއްޓުވުމަށްޓަކާ، މިކަމާމެދު އާއްމުން ހޭލުންތެރިކުރުމަށްޓަކާ ހަރުދަނާ ފިޔަވަޅުތައް އަޅަމުންދޭތޯ؟ ޝުކުރިއްޔާ. އަޅުން އަތުގަ މިވަގުތުގަ ރަހީނު ކުރުމުގެ މައްސަލަތަކެއް މިރޭ މި ޕްރެސް ބްރީފިންގަ މި ފާހަގަ ކުރި ފަސް މައްސަލައިގެ އިތުރަށް ވެސް ބައެއް މައްސަލަތައް އަޅުމެން ތަހުގީގުކޮށްފަ، ޕީޖީ އޮފީހަށް ވެސް ފޮނުވާފަ ވެސް ވާނެ. ދެން މިރޭ މި ހިއްސާކުރި މައްސަލަތަކުގެ އިތުރަށް ނޫނީ މި ސަބަބުތަކުގެ އިތުރަށް ބައެއް ފަހަރަށް ހަމަ އެބަހުރި އެ މައްސަލަތަކުގެ ތެރޭގަ މިގޮތަށް ގަދަކަމުން ހިފަހައްޓައިގެން މި ހުށައެޅިފައިވާ މައްސަލަތަކުގެ ތެރޭގަ އެބަހުރި ފައިސާގެ އެކި އެކި މައްސަލަ ޖެހިގެން ފައިސާ ނުލިބިގެން ފައިސާ ހޯދުމުގެ ގޮތުން ބައެއް ފަހަރަށް ބިދޭސީންގެ ތެރޭގަ ވެސް އަނެއް މިގޮތަށް ހުށައެޅިފަ ހުރި މައްސަލަތައް އެބަހުރި. ދެން އަޅުންނަށް ކަނޑައެޅިގެން މިވަގުތުގަ ސްޓެޓިސްޓިކެއް ދަންނަވާކަށް އަޅުންނަކަށް ނޭނގެ. ދެން އަޅުން ބަލާލާފަ ފަހުން ތިބޭފުޅުންނަށް އެ މައުލޫމާތު ހިއްސާކޮށްލެވިދާނެ ކިހާ މައްސަލައެއްތޯ. ދެން މި ކަމަކީ އަޅުމެންނަށް ހުށައެޅޭ މައްސަލަތަކުގަ އަޅުމެން އެބަ ހަމަ މިގޮތަށް ބައެއް ފަހަރަށް މީޑިއާގަ ވަކިވަކިން ކޮންމެ މައްސަލައެއްގެ ތަފްސީލުތައް އަޅުމެން މިގޮތަށް ޕްރެސް ބްރީފިންއެއް ނުދިން ކަމަށް ވިޔަސް މިގޮތަށް ހުށައެޅުނު ކުރިން ބުނި ގޮތަށް ގިނަ މައްސަލަތައް އަޅުމެން ބައެއް މައްސަލަތައް ޕީޖީ އޮފީހަށް ވެސް ފޮނުވައިފިން، ބައެއް މައްސަލަތައް ތަހުގީގު ކުރަމުން މިދަނީ މީހުން ހައްޔަރު ކުރުމަށް. ދެން މިރޭ ފާހަގަ ކުރި މައްސަލަތަކުގެ ތަފްސީލުތަކެއް އެ ދިނީ. އެކަން ކުރަމުން ގެންދަން. ދެން ތިބޭފުޅުން ރަނގަޅަށް އެ މައުލޫމާތުތަކަށް ލަތީފްގެ ވާހަކައިގަ އެ ފާހަގަކުރި މައުލޫމާތުތަކަށް ބަލާއިރުގަ ހުށައެޅިގެން ފަހުން އަޅުމެން ތަހުގީގުގެ މައުލޫމާތު އެއްކުރުމަށްފަހު މީހުން ހައްޔަރު ކުރުމުގެ އިތުރަށް ސީނުން އަޅުމެންނަށް މައުލޫމާތު ދިނުމާއެކީގަ އަޅުމެންގެ ޕެޓްރޯލް ކުރުމުގެ، ފުލުހުން ޕެޓްރޯލް ކުރުމުގެ ތެރޭގަ ވެސް މީގެ ތެރެއިން ބައެއް ފަރާތްތައް އެބަހުރޭ. އެހެންވެ އަޅުމެން ޕެޓްރޯލް ކުރުމުގަ ވެސް މިކަންކަމަށް ސަމާލުވެގެން މަސައްކަތްތަކެއް ކުރަން، އޭގެ އިތުރަށް ހުށައެޅިފައިވާ މައްސަލަތަކުގަ އަޅުމެން އެ ފަރާތްތައް ހައްޔަރު ކުރުމާ އެކީގަ މައްސަލަތައް ތަހުގީގުކޮށް ޕީޖީ އޮފީހަށް ފޮނުވިފަވެސް ވާނެ. މުޒައްޔިން ދައުރު. ޝުކުރިއްޔާ. މި ދެންމެ މި އިންސްޕެކްޓަރ ލަތީފްގެ ވާހަކައިގަ ވިދާޅުވެއްޖެ މިގޮތަށް މި ވިލިމާލެއިން ހާއްސަކޮށް އެފަދަ އެއް ނެޓްވޯކް ފާހަގަކުރެވިފަ ވާ ކަމަށް. ދެން ފަސް މައްސަލައިގެ ތެރެއިން އެންމެ ނެޓްވޯކެއްތޯ ތިބޭފުޅުންނަށް މިހާތަނަށް އައިރު ދެނެގަނެފަ ވަނީ؟ ނޫނީ މި ފަސް މައްސަލައިގަ އެބަ އުޅޭތޯ ބޮޑު އެހެން ނެޓްވޯކެއް؟ ނޫނީ ހަމަ އެންމެ ނެޓްވޯކުންތޯ މިކަން މި ކުރަނީ، ގުޅިގެން އެހެން މީހުން ބައިވެރިކޮށްގެން އެކަހަލަ ގޮތަކަށްތޯ ތިބޭފުޅުންގެ ތަހުގީގަށް މިހާތަނަށް؟ ދެން ކިހާ އަދަދެއްގެ ފައިސާތަކެއްތޯ މި ފަސް މައްސަލައިގަ މި ހިމެނެނީ، މި މީހުން އަތުން މި ފޭރުނު ކިހާ އަދަދެއްގެ ފައިސާތަކެއްތޯ؟ މި ވިލިމާލޭގެ ހާދިސާގަ އެއީ ތިން ހާދިސާއެއް އޭގަ އެބައުޅޭ. އަޅުމެން މިރޭ އެ މައުލޫމާތު ދިން އެތީގައި އެއް ހާދިސާއެއް ނޫން، ތިން ހާދިސާޔަކާ ގުޅިގެން އަޅުމެން މި އެއް ނެޓްވޯކެއްގެ ގޮތަށް މި ބަލަނީ ވިލިމާލޭގެ ހާދިސާޔަކީ. ދެން އަޅުމެންނަކަށް މިވަގުތުގަ ހުރިހާ މައްސަލަތަކެއް އެއްކޮށް ކިހާ ފައިސާއެއްކަމެއް މިވަގުތު އަޅުމެން އަތަކު އެ ސްޓެޓެއް ނުވެންނެ. ދެން ބަލާލާފަ ފަހުން ދެވިދާނެ މައުލޫމާތެއް އެއީ. އާދެ، މި ވިލިމާލޭގަ އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ މި ފުދޭވަރަކަށް ދުވަސް ވަންދެން މި ނެޓްވޯކް ހަރަކާތްތެރިވަމުން ދިޔަކަން އަޅުމެންނަށް ފާހަގަކުރެވިފަވޭ. މި ދެންނެވުނު މެލޭމާ ކިޔާ ގެސްޓް ހައުސްގަ ހަމަ މި ނެޓްވޯކް ހިމެނޭ ތަފާތު މީހުން އެކި ދުވަސް މަތިން ކޮޓަރި ކުއްޔަށް ހިފައިގެން ތިބެ، މި ޚާއްޞަކޮށް މަސްވެރިންނާ އަދި މުދާ އުފުލާ އޮޑިދޯނިފަހަރުތަކުގެ މީހުންނަށް ޓާގެޓުކޮށްގެން، އެފަދަ މީސްމީހުންނަށް ފޯނުން ގުޅައިގެން ސްނެޕްޗެޓުން މިފަދަ އެޕްލިކޭޝަންތައް މެދުވެރިކޮށްގެން، ޗެޓުކޮށްގެން ގެންގޮސްގެން، މިފަދަ އަމަލުތައް ހިންގާފާކަން އަޅުމެންނަށް ފާހަގަކުރެވިފަ ވޭ. މީގެ އިތުރަށް މާލޭގަ މި ދެންނެވުނު ނެޓްވޯކްގެ އިތުރުން އިތުރު ބަޔަކު މި އަމަލު ހިންގަމުންދާކަން އަޅުމެންނަށް ވަނީ ފާހަގަކުރެވިފަ. އަދި މީގެ ގާތްގަނޑަކަށް 6 މަސް ދުވަސް ކުރިން ވެސް މި މާލޭގެ ހަރަކާތްތެރިވަމުންދާ ނެޓްވޯކްގެ ބައެއް ފަރާތްތައް އަޅުމެން ވާނީ ހައްޔަރު ކުރެވިފަ. އަދި އެ ފަރާތްތައް އެކި ކޮންމެ ސަބަބަކާ ހުރެ ނަމަވެސް ދޫކުރެވިފަ ވުމުގެ ސަބަބުން އޭގެ ފަހުން މި އަމަލު ތަކުރާރުވަމުންދާކަން އަޅުމެންނަށް ވަނީ މިހާތަނަށް ތަހުގީގުތަކުން އެނގިފަ. އަރްޝަދް، ވަގުތު. އިޔާދް، ދަ ޕްރެސް. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުގެ ސުވާލަކީ، މިފަދަ މައްސަލަތައް މި ދުވަސްވަރު ސެޕްޓެމްބަރ، އޮކްޓޯބަރ، ނޮވެމްބަރުގަ އިތުރުވާން މެދުވެރި ސަބަބަކީ ކޮބައިތޯ؟ ދެން މިހާރު މި މައްސަލަތައް މިހާރު ތެރޭ އިތުރުވެގެން މިދިޔައީ އަސްލު ކީއްވެގެންތޯ؟ ދެން އިތުރު ސުވާލެއް އަޅުގަނޑު ކުރާނީ ދެން އިތުރު ފުރުސަތެއް ލިބުނީމަ. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އޮކްޓޯބަރ، ނޮވެމްބަރ، ޑިސެމްބަރގަ މައްސަލަތައް އިތުރުވަމުން ގޮސްވަނީކީ ނޫންހެން އަޅުގަނޑަށް ހީވަނީ. މި މައްސަލަ ރިޕޯޓް ކުރި އަދަދު އިތުރުވެފައި ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އެއީ، މި މައްސަލަތަކުގެ ބާވަތުން މި މައްސަލަތައް ރިޕޯޓު ނުކޮށް ހުރިކަމަށް އަޅުމެންނަށް ބެލެވޭ. މިދެންނެވި މައްސަލަތަކުގެ ތެރެއިން އެއް މައްސަލައެއް އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. މި ހާދިސާ ހިނގިތާ 5 ދުވަސް ފަހުން ވެސް އަޅުމެންނަށް އެބަހުރި ރިޕޯޓް ކޮށްފަ. މި މައްސަލަ ބަލާލާއިރު ވެސް އޭނަ މި ތަފާތު އެކި ފަހަރު މަތިން އޭނަ އަތުން ފައިސާ ހޯދުމަށް ބްލެކްމެއިލްކޮށް، އެ އުނދަގޫތަކެއް އޭނައަށް ވާތީވެ ފުލުހުންނަށް މައްސަލަ ހުށަހަޅާފަ މިވަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިކަހަލަ ގިނަ މައްސަލަތައް އަޅުމެންނަށް ރިޕޯޓް ނުކޮށް ހުރުން ހަމަ އެކަށީގެންވޭ. މިދެންނެވި ގޮތަށް މި ފާއިތުވެދިޔަ 3 މަސް ތެރޭގަ މައްސަލަތައް ކުށްތައް އިތުރުވެފާ ކަމަށް އަޅުގަނޑަކަށް ދަންނަވާން ދަތި. ހުށަހެޅިފަ ނުވާ އަދަދެއް އަޅުމެންނަކަށް އަނެއް މި ނުއެއް އެނގޭނެ ކަންނޭނގެ ގޮތަށް. ދެން މި އިތުރު ވުމުގެ އެއް ސަބަބަކަށް ވެސް ވެގެން އަޅުން ގަބޫލު ކުރަނީ ވެގެންދާނެ މިފަދަ މައްސަލަތައް ހުށަހެޅިގެން އަޅުމެންނަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް ނޭޅުން. ކުރިން ބުނިހެން ތަހުގީގުގަ ދިމާވާ ބައެއް ދަތިތައް އެއީ އަޅުމެންނަށް ހުށައެޅޭއިރުގަ ވެސް އޭގެ އަސްލު ހަގީގަތުގަ ކަން ހިނގާފަ ވަނީ ކިހިނެއްކަން އަޅުމެންނަކަށް ރިޕޯޓެއް ނުއެއް ކުރެވޭ. އެހެންވީމަޔާއެކީގަ ތަހުގީގު ހުރަސްތަކެއް ދިމާވޭ އެކަން ކުރި ފަރާތްތައް ހޯދަން ވެސް އަދި އެ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަން ވެސް. އެހެންވެ އެއް ސަބަބު އެއީ އަޅުމެންނަށް ރިޕޯޓް ނުކުރުން އެއީ ވެސް އަދި ރިޕޯޓް ކުރެވޭ މައްސަލަތަކުގެ ވެސް މި ކަމުގެ އަސްލު ހަގީގަތާ އެކީގަ އެންމެ ރަނގަޅު މައުލޫމާތުތައް ދިނުމުގަ ބައެއް ފަހަރަށް ފަސް ޖެހޭ ޖެހުން އެއީ ވެސް. އިތުރު ސުވާލެއް ވެސް ފަރާތުން. މީޑިއާތަކުގެ ވަރަށް ބޮޑު ސަމާލުކަމެއް އައި މައްސަލައެއް އެއީ ސިފައިންގެ މީހާ ކިޑްނެޕްކޮށް މި ފޭރުނު މައްސަލަ. މި އެއްވެސް ވަރަކަށް ތިބޭފުޅުންގެ ތަހުގީގު އެ އެމައުންޓު އެނގިލައްވާތޯ؟ ދެން އަނެއް މި ކޯޓް އަމުރުގަ އެބަ ބުނޭ އެތަނުން އެކަކު މި ފައިސާ ނެގުމަށް ގިނަ އޭޓީއެމްތަކަށް ދިޔަ ކަމަށް. އެއީ އޭނަ ގޮވައިގެންތޯ، ސިފައިންގެ މީހާ ގޮވައިގެންތޯ އޭޓީއެމްތަކަށް ދިޔައީ، ނޫނީ އޭނައަކީ ކުށުގަ ބައިވެރިވި މީހުންތޯ މި ދިޔައީ؟ ދެން އަނެއް ތިބޭފުޅުންގެ މައްސަލަތަކަށް ބަލާއިރު ތަކުރާރުކޮށް އެއް ގެސްޓް ހައުސްތަކަށް އެބަ ގެންދޭ ބައެއް މީހުން. ހާއްސަކޮށް ވިލިމާލޭގެ މި ގެސްޓް ހައުސް އެބަ ގެންދޭ. އެއްވެސް ވަރަކަށް ތަހުގީގުން ފާހަގަކުރެވިފަ ވޭތޯ މި ގެސްޓް ހައުސްގެ މީހުންނާ ވެސް ގުޅިގެން ކުރާ ކަމެއް ކަމަށް މީ؟ މި އަޅުން ފުރަތަމަ ސުވާލަކަށް އަނެއް އަލުން ކޮށްލަން. ސިފައިންގެ މީހާގެ މި ކިޑްނެޕްކޮށް އެއީ ވަރަށް ބޮޑު މީޑިއާގެ ސަމާލުކަމެއް އައި މައްސަލައެކޭ. އޭގަ މި ކޯޓް އަމުރުގެ އެބަ ބުނޭ މި އޭގެ ތެރެއިން އެކަކު ހައްޔަރުކުރި ތިން މީހުންގެ ތެރެއިން އެކަކު މި ވަރަށް ގިނަ އޭޓީއެމްތަކަށް ދިޔަ ކަމަށް އެ ފައިސާ ނަގަން ދިޔަ މީހާ ގޮވައިގެން. އެ ފައިސާ ނަގަން ދިޔަ މީހާއަކީ މިބުނާ ސިފައިންގެ މީހާތޯ، ސިފައިންގެ މީހާ ގޮވައިގެންތޯ މި އޭޓީއެމްއަށް ގޮސް ފައިސާ ނެގީ، އަދި ކިހާ އަދަދެއްގެ ފައިސާއެއްތޯ؟ ދެން މިހާތަނަށް އައިރު ތިން މީހުންތޯ އެ މައްސަލާގަ ހައްޔަރުކޮށްފަ ވަނީ؟ އިތުރު މީހަކު ހައްޔަރުކޮށްފަ ވޭތޯ؟ މި އަޅުން ފާހަގަކޮށްލަން ބޭނުންވި އެއްކަމަކީ، އަޅުން މި ޕްރެސް ބްރީފިންގަ ވީހާވެސް ވަކިވަކިން ހާއްސަކޮށް ވިކްޓިމުން މި މައްސަލަތަކުގަ މި ވިކްޓިމައިޒް ވީ ފަރާތްތަކުގެ ސްޕެސިފިކް މައުލޫމާތުތަކަށް ބޮޑަށް ނުދާން ވިސްނުން މި ގެންގުޅެނީ ކުރިން ބުނި ސަބަބުތައް ހުރީމަ. އަޅުމެން އަދި ތަހުގީގު މަރުހަލާގަ މި އުޅެނީ. އުޅޭއިރުގަ ތަހުގީގަށް ދިމާވާ ބައެއް ދަތިތައް އަޅުމެން ފާހަގަކޮށްލައިފިން އެއްބާރުލުމަށް މިކަންތައްތަކުގަ ވެސް. ދެން އަނެއްކަމަކީ މި އެކަމަކު އަޅުން މި ފާހަގަކޮށްލަން ބޭނުން، ތިބޭފުޅުން ތި ފާހަގަ ކުރި ގޮތަށް ތިން ހާދިސާއެއް ވިލިމާލެއާ ގުޅިގެން، މި ވިލިމާލޭގެ ތިން ހާދިސާއެއް އަޅުމެން ތަހުގީގު ކުރި. ކުރިއިރުގަ އަޅުން މިވަގުތުގަ ހަމަ ސްޕެސިފިކް ވެލަން އަޅުން ބޭނުން ތި ސުވާލުގެ ގޮތުންނާ އެކީގަ އަޅުމެން އެ މައްސަލާގަ މި ދެން ތިބޭފުޅުންނަށް މައުލޫމާތު ލިބުނު ގޮތަކަށް، މައުލޫމާތު ލިބުމާ އެކީގަ އަޅުމެންނަށް ކޯޓުގެ މި ކޯޓުން އެ ހާމަކުރާ މައުލޫމާތުތަކުގެ ތެރެއިން ކަންނޭނގެ. އެ މައުލޫމާތުތަކުގެ ތެރެއިން އެ ލިބިފަވާ މައުލޫމާތަކީ އެއީ ސިފައިންގެ މީހާ ގޮވައިގެން ނޫނިޔާމުން މި ތި ދެންނެވި ސިފައިންގެ މީހާ ގޮވައިގެން ދިޔަ ހާދިސާއެއް ނޫން. އެހެންވީމަ، އެއް މައުލޫމާތާ އަނެއް މައުލޫމާތާ ގުޅުވާލައިފިއްޔާމުން އަސްލުގަ އެންމެ ތެދުނޫން މައުލޫމާތު އެބަ ތިބޭފުޅުންނަށް ވެސް ރިޕޯޓް ކުރެވޭ. އަޅުން މި ދެންނެވީ ވަކި މީޑިއާއަކަށް ނޫން، މީޑިއާތަކަށް އެބަ އެގޮތަށް މައުލޫމާތުތައް ކަށަވަރު ނުކޮށް ރިޕޯޓް ކުރީމަ ނުބައި މައުލޫމާތެއް އެބަ ދެވޭ. ދެން އަޅުގަނޑަށް ހީވަނީ ނޫހެއްގަ މިހާރު ވެސް ލިޔެފައި އެބައިން ކަންނޭނގެ ސިފައިންގެ މި މީހާގެ ނަން ބޭނުން ކުރުމަށްފަހު އޭނަ ގޮވައިގެން އޭޓީއެމްތަކަށް ދިޔަ ކަމަށް. އެކަމަށް އެ މައުލޫމާތަކީ ރަނގަޅު މައުލޫމާތެއް ނޫން. އެހެންވެ އެ ފަރާތަށް ރަނގަޅު މައުލޫމާތެއް ނޫންކަން އަޅުން އަނެއް މި ބޭނުން ސްޕެސިފިކް ކޮށްލަން. އެ ނޫނިއްޔާމު އަޅުންގެ ބޮޑަށް ވިސްނުމަކީ ސްޕެސިފިކްސްއަށް ނުދާން. އެއީ ފަހަރެއްގަ ތަހުގީގަށް ހުރަހަކަށް ވެދާނެ ކަމެއް. ދެވަނަ ސުވާލަކީ، އަނެއް، އެވެސް މި ވަރަށް ވަރަށް ބޮޑަށް އެއް ގެސްޓް ހައުސްއަކަށް މި ގެންދިޔަކަން އެބަ ފާހަގަކުރެވޭ. ހާއްސަކޮށް މި ވިލިމާލެ ގެސްޓް ހައުސްއަށް. އެއްވެސް ވަރަކަށް ތިބޭފުޅުންނަށް މި ތަހުގީގަށް މިހާތަނަށް ހޯދުނު ހޯދުންތަކުން އެނގިފަ ވޭތޯ މިފަދަ މައްސަލަތައް މި ހިނގަނީ އެ ގެސްޓް ހައުސްތަކުގެ ވެރިންނާ ވެސް ގުޅިގެން ކަމަށް؟ އާދެ، މި ސީދާ ގެސްޓް ހައުސްގެ ވެރިންނާ ނޫނީ ގެސްޓް ހައުސް ހިންގަމުންދާ ފަރާތްތަކާ ގުޅިގެން މިފަދަ އަމަލުތައް ހިންގާ ކަމަށް އަޅުމެންނަށް ފާހަގަކުރެވިފައެއް ނުވޭ. އެހެންނަމަވެސް، އަޅުމެންނަށް ތަހުގީގުތަކުން ފާހަގަކުރެވިފަވޭ މިފަދަ އަމަލުތައް ކުރުމަށްޓަކާ ނޫނީ ހިންގުމަށްޓަކާ މި ބިދޭސީން ހިންގަމުންދާ ގެސްޓް ހައުސްތައް ނޫނީ ބިދޭސީން އިސްވެ ތިބެ މި ހިންގަމުންދާ ގެސްޓް ހައުސްތަކަށް މިފަދަ ފަރާތްތައް ގެންގޮސް މި އަމަލު ހިންގާފަވާކަން އަޅުމެން ތަހުގީގުތަކުން ފާހަގަކުރެވޭ. މިގޮތުން ވިލިމާލޭގަ މި އަމަލު ހިންގާފަވަނީ ވެސް ބިދޭސީން ދިރިއުޅޭ އަދި ބިދޭސީން މި އިސްވެ ތިބެ ހިންގާ ގެސްޓް ހައުސްއެއްކަން ފާހަގަކުރެވޭ. އަދި މާލޭގަ ވެސް އަޅުމެންނަށް ފާހަގަކުރެވޭ މިފަދަ ގެސްޓް ހައުސްތައް ހުރިކަން ފާހަގަކޮށްލަން. ދެން ދެންމެ ފާހަގަކުރެއްވި ބައިވަރު މައްސަލަތައް ދެއްތޯ ފޭރުމާ ބްލެކްމެއިލް ކުރުމުގެ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ ދެން މިހާރު ހުރިހާ މައްސަލައެއް ފޯލް ވަނީ އެއް ނެޓްވޯކަކަށްތޯ ނޫނިއްޔާ މި ހަމަ ތަފާތު ނެޓްވޯކްތަކެއްގެ އަނެއް ކަންތައްތަކެއްތޯ؟ ދެން ދެވަނަ ސުވާލަކީ އަސްލު ކީއްވެގެންތޯއޭ އަނެއް ބައެއް މިހާރު ކުށްކުރާ ބައެއް ފަރާތް މި ފޭރުމާ ބިރުދެއްކުމުގެ ބައެއް ފަރާތްތައް ދޫވެގެން ދަނީ އަސްލު ކީއްވެގެންތޯ؟ ކޮންކަހަލަ ސަބަބުތަކާ ހެދިތޯ؟ ޝުކުރިއްޔާ. އާދެ، އަޅުމެންނަށް ފާހަގަކުރެވިފަވަނީ މި ތަފާތު ނެޓްވޯކްތަކުން މިފަދަ އަމަލުތައް ކުރަމުން ދާކަން. އެގޮތުން އަޅުމެންނަށް އެންމެ ފުރަތަމަ ފާހަގަކުރަނީ ވިލިމާލޭގަ މިކަން މި ފުޅާ ދާއިރާއެއްގަ މިކަން ކުރަމުންދާ ނެޓްވޯކެއް. އޭގެ ފަހުން އަޅުމެންނަށް މާލޭގަ މިކަން ހަމަ ކުރަމުންދާ ނެޓްވޯކެއް އަޅުމެންނަށް ފާހަގަކުރެވިފަވޭ. ދެން ތިދެންނެވި ސުވާލުގަ މި ދޫވެގެންދާ ދިޔުން ދެއްތޯ؟ މި އަޅުމެން ފުލުހުން މައްސަލަ ތަހުގީގު ކުރުމަށްފަހު މި އަޅުމެންނަށްވެސް އަބަދު މައްސަލައިގެ ތުހުމަތު ކުރެވޭ ފަރާތްތައް ހަމަ ބެލުމުގެ ދަށުގަ ހައްޔަރުކޮށް ބޭތިއްބުމުގެ މި ގޮތެއް ނޯވޭ. އެހެން ކޮންމެސް މަރުހަލާއެއްގަ އަޅުމެން އެބަޖެހޭ މައްސަލައިގަ މި ތުހުމަތު ކުރެވޭ ފަރާތްތައް މި ދޫކޮށްލަން ނޫނީ އެ ފަރާތްތަކުގެ މައްޗަށް ދައުވާ ކުރުމަށް ފޮނުވަން. އެހެންވީމަ އަޅުމެން ގަބޫލު ކުރަނީ އެފަދަ މަރުހަލާތަކުގެ ތެރެއިންނޭ މި މީހުން ދޫވެގެން މިދަނީ. އެހެންކަމުން އަޅުމެން ގަބޫލެއް ނުކުރަން ކަނޑައެޅިގެން އަޅުމެން ތަހުގީގުން ގަސްތުގަ މީހުން ދޫކޮށްލާ ކަމަށް ތުހުމަތު ކުރެވޭ އެއްކަ ގަރީނާ އެމީހުން މައްޗަށް ޖިނާއީ މައްސަލަތަކުގެ އެބަހުރި ކަންނޭނގެ އިޖުރާއަތްތަކެއް. ކޯޓަށް ހައްޔަރު ކުރުމަށްފަހު އެންމެ ފުރަތަމަ ކޯޓަށް ގެންދަން ޖެހޭ މަރުހަލާއެއްވެސް، އެއަށްފަހު ގޮތެއް ނިމިގެން އިތުރަށް ފުލުހުން މި ބަހައްޓަނީ ކޯޓުން ވެސް އެކަން ބަލާފަ އިތުރު މުއްދަތެއް ދޭން ޖެހޭ ކަމަށް ވަންޏާ، އެއަށްފަހު މި އަނެއްކާވެސް ދެވަނަ މުއްދަތެއް ދޭ ކަމަށް ވަންޏާ ދެވަނަ މުއްދަތެއް. މި މަރުހަލާތަކުގެ ތެރެއިން ދެން އެ ހުރި ކަންތައްތަކަކަށް ބަލާފަ ސްޕެސިފިކްކޮށް މި އެކި އެކި މައްސަލަތަކުގަ އެކި ގޮތަށް އެބަހުރި. ބައެއް މައްސަލަތަކުގަ ބައެއް ފަރާތަށް ދޫކޮށްފަ، ބައެއް މައްސަލަތައް މި ކުގަ ހަމަ ޝަރީއަތް ނިމެންދެން ހުރި މައްސަލަތައް ވެސް ހުންނާނެ. ދެން ޝަރީއަތް ނިމެންދެން ނޫނީ މައްސަލަ ދައުވާ ކުރެވުނު ކަމަށް ވިޔަސް ވެސް މަރުހަލާތަކެއް އެބައާދޭ. މި އެ ޝަރީއަތް ނިމެންދެން އެ ނިންމި ނިންމުން ވެސް ވަކި މުއްދަތުތަކެއްގަ ރިވިއު ކުރުމަށް. އެހެންވީމަ އެ މަރުހަލާތަކުގެ ތެރެއިން މި ބައެއްފަހަރަށް މި ދޫވެގެން އެ ދަނީ. މި އިތުރަށް މި ސުވާލެއް ނެތީމަޔާ އެކީގަ ޕްރެސް ނިންމާލުމުގެ ކުރީގަ އަޅުން ހަމަ މިވަގުތުގަ އިތުރަށް ދެންމެ މި ދެންނެވި މައްސަލަތައް، ބާވަތުގެ މައްސަލައިގެ އިތުރަށްވެސް ހަމަ ފުލުހުންނަށް ހުށައެޅޭ ވަރަށް ކަންބޮޑުވާ ބާވަތެއްގެ މައްސަލަޔަކާ ގުޅިގެން އަޅުން ހަމަ މި ތިބޭފުޅުންގެ އެހީތެރިކަން ވެސް ބޭނުން. މިފަދަ މައްސަލަތައް ރައްޔިތުންގެ ސަމާލުކަމަށް ގެނެސް މިކަންތައްތައް މަދުކުރަން ނޫނީ މި ފުރުސަތު ހަނިކުރުން، އެ ކުށްތައް ކުރާ ފަރާތްތައް ކުށްތައް ކުރުމަށް އެލިބޭ ފުރުސަތު ހަނިކުރުމަށްޓަކާ. އެގޮތުން ފޭސްބުކް އެކައުންޓްގެ އެކްސެސް ހޯދާ ފައިސާ ހޯދަމުންދާ މައްސަލަތަކެއް މި ވޭތުވެދިޔަ 3 މަހަށް ބަލާއިރުގަ އަޅުމެންނަށް އެބައިން މާލޭން ވެސް 15 އިންސިޑެންޓެއް ހުށައެޅިފަ. ހަމަ އެގޮތަށް އަތޮޅު ތެރޭގެ ބައެއް ސްޓޭޝަންތަކަށް ވެސް އެބަހުރި އަޅުމެންނަށް ހުށައެޅޭ. ދެން މިކަން މި ހުށައެޅިފަ ހުރި މައްސަލައެއް. އެގޮތުން މިގޮތަށް މި ސްކޭމް ހިންގާ ފަރާތްތަކުން އެ މީހުންގެ އަތުން 25,000 ރުފިޔާޔާ 1000 ރުފިޔާ ދެމެދުގެ އަދަދަކުން ފައިސާ ހޯދާފަ ވާކަން، ފައިސާ ނަގާފަ ހުރިކަން ވެސް އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. މިކަން މި ކުރާ ގޮތަކީ، އަޅުމެންނަށް މިހާތަނަށް އެއްކުރެވިފައިވާ މައުލޫމާތުން މި އަމަލު ހިންގުމަށް ސްކޭމަރުން ބޭނުންކުރަމުން އަންނަ އުކުޅުތަކަކީ، އެކި އެކި މީސްމީހުންނަށް ގުޅައިގެން އެމީހުން ބޭނުންކުރަމުން އަންނަ މޮބައިލް ނަންބަރަކީ، މީގެ ކުރިން ސްކޭމްގެ ގޮތުގަ ބޭނުންކުރަމުން އައި ނަންބަރު ކަމަށާ، އޭނައަކީ ދިގު މުއްދަތަކަށް ޖަލު ބަންދުގަ އޮތް މީހެއްކަމާ، މީގެ ކުޑަދުވަސްކޮޅެއް ކުރިން ޖަލުން މިނިވަންވެ، ކުރިން ބޭނުންކުރަމުން ގެންދިޔަ ފޭސްބުކް އެކައުންޓް އެކްޓިވް ކުރަން ބެލިއިރު، އެކްސެސް ކޯޑު ނޫނީ ސެކިއުރިޓީ ކޯޑު ހަނދާން ނެތިގެން، ފޭސްބުކުން އޭގެ ސެކިއުރިޓީ ކޯޑް ވިކްޓިމްގެ ނަންބަރަށް ފޭސްބުކުން ފޮނުވާ ކަމަށާ، އެ ނަންބަރު ހިއްސާކޮށްދިނުމަށް އެންމެ ފުރަތަމައިނުން މި އެދެނީ. އެގޮތުން ވިކްޓިމްސް މިހާރު ގެންގުޅޭ ނަންބަރަކީ މީގެ އަހަރުތަކެއް ކުރިން ސްކޭމަރު ބޭނުންކުރި ނަންބަރު ކަމަށާ، އަދި ޖަލަށް ދިޔުމުގެ ކުރިން އެ ނަންބަރު ފޭސްބުކްގަ ބޭނުންކުރި ކަމަށް ބުނެދެމުން ގެންދޭ. ނަންބަރު މި ހިއްސާކުރުމުން މިވާ ގޮތަކީ، ނޭނގި މި ހިއްސާކުރެވޭ ނަންބަރަކީ އަމިއްލަ ނަންމަތީގަ ބޭނުންކުރަމުން އަންނަ ފޭސްބުކް އެކައުންޓުގެ، އޭނަގެ ފޭސްބުކް އެކައުންޓުގެ އެކްސެސް ކޯޑު. ސްކޭމަރުންނަށް އެ އެކްސެސް ކޯޑު ލިބުމުން އެމީހުންގެ ފޭސްބުކްގެ ފުލް އެކްސެސް ނަގާ، އަދި އެ އެކައުންޓުގެ ބޭނުންކޮށްގެން އެކައުންޓުގެ ފްރެންޑް ލިސްޓުގަވާ މީހުންނާ ވާހަކަ ދައްކައިގެން ފައިސާ ހޯދުމުގެ މަސައްކަތް މި ކުރިއަށް ގެންދަނީ. ދެން ދިވެހިންނަކީ މިގޮތަށް އެކި އެކި އެހީއަށް އަދި ރައްޓެހިން ދަންނަ މީހުން އެދުނީމަޔާ އެކީގަ ވަރަށް ގިނަ ފަހަރަށް އެހީތެރި ވާ ބައެއް. އެގޮތުން އިތުބާރު ކުރެވޭ ފަރާތެއްގެ ނަމުގަ ވާހަކަ ދައްކަމުން ގެންދާތީވެ، ފައިސާ ދޭ ފަރާތްތަކަށް ގަބޫލެއް ނުކުރެވޭ އެކައުންޓް ކޮމްޕްރޮމައިޒް ވެފަވާ ކަމެއް. އެގޮތުން މި ފައިސާ ދެވޭގޮތް މިވަނީ. އެހެންވީމަ އަޅުން މިކަން ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މިފަދަ އިންސިޑެންޓްތައް ރިޕޯޓް ކުރެވޭތީވެ، މިކަންތައްތައް ހުއްޓުވުމަށް ނޫނީ އެ ފުރުސަތު ހަނިކުރުމަށްޓަކާ ތިބޭފުޅުންގެ ފަރާތުން ވެސް އަޅުމެން އެދޭ ކަމެއް އެއީ ވީހާވެސް ގިނަ ފަރާތްތަކަށް ގިނަ ރައްޔިތުންނަށް މި މެސެޖު މި ކަން މިގޮތަށް ހިނގަމުން ދާކަން އަދި މިކަމުގެ މި އެވެއާނަސް ކްރިއޭޓް ކޮށްދޭން. އެގޮތުން އަޅުމެން ދިވެހި ފުލުހުންގެ ފަރާތުން ހަމަ ރައްޔިތުންނަށް ފޯރުވާ ދޭން ބޭނުންވާ އެއް މެސެޖު އެއީ މިފަދަ އެހީ ސޯޝަލް އެޕްލިކޭޝަން ފޭސްބުކް ނޫނިޔާމު މިފަދަ މި އެޕްލިކޭޝަންތައް ބޭނުންކޮށްގެން އޭގެ ކޯޑު ހޯދައިގެން މީހުންގެ އަތުން ފައިސާ ހޯދަމުންދާ ކަމަށް ސަމާލުވުމަށާ އަދި މިގޮތަށް އެކި އެކި ކަންކަމުގަ ގުޅާ ސެކިއުރިޓީ ކޯޑު ހިއްސާ ކުރަން ބުނި ނަމަވެސް ހިއްސާ ނުކުރުމަށް. ހަމަ އެގޮތަށް ފައިސާ ދިނުމުގެ ކުރިން އެއްވެސް ކަމެއްގަ، އެއްވެސް ފަރާތަކަށް އެހީތެރި ވުމުގެ ގޮތުން ފައިސާ ދިނުމުގަ އެކަން ކަށަވަރު ކުރުމުގެ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށް ހަމަ އަޅުން ފާހަގަކޮށްލަން. މި މެސެޖު ލިބިލައްވާ ފަރާތްތަކުން ވެސް އަޅުމެންގެ އެދުމެއް އެއީ ވީހާވެސް ގިނަ އެ ބޭފުޅެއްގެ އާއިލާޔަށް ވެސް އަދި ރައްޓެހިން ވިޔަސް ވެސް އަދި ދަންނަ ފަރާތްތަކަށް ވެސް މި މެސެޖު ޕާސް ކޮށްދޭން. އެ ސަބަބަކީ ގިނަ ފަރާތްތަކަކަށް މިކަން އެނގޭ ކަމަށް ވަންޏާ އަޅުމެން މިހާރު މި ދެންނެވީ 15 އިންސިޑެންޓެއް އަޅުމެންނަށް ހުށައެޅިފައިވާ ވާހަކަ. އަދި ފައިސާ ހޯދައިގެން ހުށައެޅިފައިވާ މައްސަލަތައް. އެކަމު މި ކަމަށް މަސައްކަތްތަކެއް ކުރެވޭ ބައެއް ފަރާތްތަކުން މި ކަމަކީ މި ސްކޭމްއެއްކަން އެނގޭތީވެ، ފައިސާ ހޯދަން އެ މަސައްކަތް ކުރާ ފަރާތްތަކުގެ މަސައްކަތް ކާމިޔާބު ނުވާ ގޮތްވަނީ. އެހެންވެ، އަޅުމެންނަށް ވީހާވެސް ގިނަ ފަރާތްތަކަށް މި މެސެޖު ދެވޭ ކަމަށް ވަންޏާ، މިކަންކަމަށް ސަމާލުކަން ދީ، ސަމާލު ވުމަށް އަޅުމެން އެ މައުލޫމާތު ހިއްސާ ކުރެވޭ ކަމަށް ވަންޏާމުން އެއީ މިފަދަ ކުށްތައް ރިޕޯޓް ކުރެވުން އަދި މިފަދަ ގޮތަކަށް ފައިސާ ގެއްލިގެން ދިޔުމުގެ ފުރުސަތު ހަނިވެގެން ދާނެ ކަމެއް. އެހެންވީމަ ތިބޭފުޅުންގެ ފަރާތުން ވެސް އަޅުމެން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް އެއީ އެކަން އެގޮތަށް ކޮށްދޭން. މިހާ ހިސާބުން އަދިވެސް އެއްފަހަރު ތިބޭފުޅުން މި ޕްރެސްގަ ބައިވެރިވެވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ޝުކުރު އަދާކުރަން. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ބެންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓާއިން އަލީ އަޙްމަދު އިނގޭތޯ މި ގުޅާލީ. ދެއްތޯ، ހައްވެއް ދޫކުރެވިފަ ޑެބިޓް ކާޑް އެހެން ބޭފުޅަކަށް ޑުޕްލިކޭޓް ކުރެވިގެން ކާޑުގެ ނަންބަރާ، ކާޑުގެ ފަހަތުގަ އިންނަ ތިން އަކުރުގެ ނަންބަރާ، މުއްދަތު ހަމަވާ ތާރީޚު އަޅުގަނޑުމެންނަށް މި މައްސަލަ ހައްލުކުރުމަށްޓަކާ ބޭނުންވެގެން މި ގުޅާލީ. ސަމާލުވޭ! ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ފެނާ ނަރުދަމާގެ ވަސީލަތްތަކާ ހިދްމަތްތައް އެއްތާކުން ފުރިހަމަ ގޮތެއްގާ ހޯއްދެއްވުމަށް އެމްޑަބްލިއުސީ ޝޯރޫމަށް ޒިޔާރަތް ކުރައްވާ. މީ ކޮބާތޯ ތިބޭފުޅުންގެ ޑިމާންޑަކީ؟ އާދެ، މި މާރުކޭޓަކުން ނުވިއްކާނެ ޑެލް ލެޕްޓޮޕާ ޑެސްކްޓޮޕާ. ވަޑައިންނަވާ މެކްސްކޮމްއަށް. އާދެ، ވޮރެންޓީ ވެސް ލިބޭނެ. 3 އަހަރުގެ ވޮރެންޓީ ލިބޭނެ. ބޯއިސް، ލެޓްސް ގޯ! މެކްސްކޮމް، ޑެލް ލެޕްޓޮޕް އަދި ޑެސްކްޓޮޕް، 3 އަހަރުގެ ވޮރެންޓީ ގެރެންޓީ. ދުނިޔޭގެ ސިއްހަތާ ބެހޭ ޖަމިއްޔާއިން ނަފްސާނީ ދުޅަހެޔޮކަން މާނަކުރާ ގޮތުގަ، ނަފްސާނީ ދުޅަހެޔޮކަމަކީ ހަމައެކަނި ނަފްސާނީ ބައްޔެއް ނެތުމެއް ނޫން. ނަފްސާނީ ގޮތުން ދުޅަހެޔޮ މީހުންގެ ކިބައިގަ ހުންނަ ބައެއް މުހިއްމު ސިފަތަކަކީ، ތިމާގެ އަމިއްލަ ގާބިލްކަން ދެނެގަތުމާ، ދިރިއުޅުމުގަ ދިމާވާ ކަންތަކާ ކުރިމަތިލާ އަރައިގަތުމުގެ ހިތްވަރު ހުރުން. ނަފްސާނީ ދުޅަހެޔޮކަމަށް އަސަރުކުރާ ކަންތަކުގެ ތެރޭގަ ތިމާ އުޅޭ ވެށި ނުވަތަ މާހައުލު، ތިމާގެ މިޒާޖު، ގެއްލުމަށް ހުށަހެޅިދާނެ ކަންތައްތަކާ، ތިމާޔަށް ލިބެން ހުރި ތަފާތު އެހީތަކާ، އަދި ދިމާވާ ކަންކަމާ ކުރިމަތިލުމުގެ ގާބިލްކަން ހުންނަ މިންވަރު ހިމެނޭ. ނަފްސާނީ ބައްޔެއް ދިމާވުމުން ވަރަށް ގިނަ ފަހަރު އެހީތެރިކަމެއް ހޯދުމުގެ ގޮތުން އެކަމުގެ މާހިރެއް ކައިރިއަށް ދާން ފަސްޖެހޭތަން އާދޭ. މީގެ މައިގަނޑު ސަބަބުތަކުގެ ތެރޭގަ ހިމެނެނީ، މުޖްތަމަޢުގެ ތެރޭގަ މިކަމާމެދު ދެކޭ ގޮތްތަކާ، އަދި ބަލި ތަޙައްމަލްކުރާ މީހުންނާ ދޭތެރޭ ގެންގުޅޭ ތަފާތުކުރުންތައް. ނަފްސާނީ ގޮތުން ބަލިވުމަކީ، އަމިއްލައަށް ހެދިގެން އުޅޭ ގޮތެއްކަމަށާ، އީމާންތެރިކަން ކުޑަވުމުން ވާ ގޮތެއްކަމަށް ބުނެ އިނގިލި ދިއްކުރެވޭތަން އާދޭ. އަދި މިބަލީގަ ކާންޖެހޭ ބޭހަކީ މުޅި އުމުރަށް ކާންޖެހޭ ބޭހެއްކަމަށާ، އެއަށް ދެވިހިފާނެ ކަމަށާ، ބަލި ތަޙައްމަލްކުރާ މީހުންނަކީ ނުރައްކާތެރި ބައެއްގެ ގޮތުގަ ސިފަކުރެވޭތީ. ނަފްސާނީ ބަލި ތަޙައްމަލްކުރާ މީހުންނަށް އޯގާތެރިކަމާ، އެމީހުން ބާރުވެރިކުރުމަށް އެހީތެރިވާނެ ފަރާތްތަކެއް ބޭނުންވޭ. Today tastes like we're a team. And it never tasted this good. Watch the game at home. Enjoy Coca-Cola, food and football and win. Look under the cap. SMS the code to 2626 and stand a chance to win cool prizes. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީ